มื้อนี้ลงมาเบิ่งนา ซุมเฮาได้หว่านกล้าไว้เด้นี่ หว่านกล้านี่ นากล้า เฮาสิหว่านกล้าเฮ็ดนาปัง เฮาก็เลยได้เบิ่งหว่านกล้า แล้วก็เบิ่งลักษณะการกำลังงอกอยู่ จักหน่อยก็คงอีกประมาณ 10 กว่ามื้อ เฮาก็สามารถที่จะเติมน้ำเข้าไป แล้วเฮาสามารถถอนกล้าไปดำได้เนาะ ก็คงจะหลังปีใหม่ แล้วงานก็คงจะพอดี อันนี้บิ่งเทิง บิ่งเทิงนะครับ อันนี้ก็จะเป็นบิ่งล่าง หว่านได้ ใช้พันธุ์ข้าวที่หว่านก็ประมาณ 3 ถุงปุ๋ยนะ 3 ถุงปุ๋ยนะครับ ก็เราดูว่าเฮาสิเฮ็ดได้บ่ เรามีหน้างานนาดำอยู่ในพื้นที่ตอนนี้ก็ประมาณ 20 ไร่ รวมๆ เนาะ มีขาดมีเกินนิดหน่อย ก็พอใส่พอเป็นพอไปนะครับ ทดลองด้วยกัน ไปด้วยกัน จักหน่อยหาเทื่อเฮาสิได้ซอยเป็นกองทุนเสบียงอาหาร ซอยโรงพยาบาลแหน่ ซอยโรงเรียนแหน่ ซอยกู้ภัยแหน่ ไปตามเฮาเนาะ เฮามักจั่งซี้ เฮาลองวิจัยเบิ่ง ทดลองแปลงทดลองนำกันเบิ่ง เอาใจสู้ เอาใจซอยกันเด้อ เฮา ซุมเฮา